హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ వ్యాండర్లాస్ నరేష్. సో ఇవాళ అయితే మీకు చెర్లపల్లి టెర్మినల్ గురించి అయితే ఒక అప్డేట్ ఇవ్వబోతున్నాను. సో ఏ అప్డేట్ ఏంటంటే మన చెర్లపల్లి రైల్వే స్టేషన్ మార్చ్ ఫస్ట్ వీక్లో అయితే ఇనాగ్రేట్ అవ్వబోతుంది. మన ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీ గారు వచ్చి ఇనాగ్రేట్ చేస్తున్నారు. అండ్ ఇంకో అప్డేట్ ఏంటంటే ఇక్కడ నుంచి 26 సర్వీసెస్ మాత్రం స్టార్ట్ అవుతున్నాయి. ఇక్కడ నుంచి స్టార్ట్ అవుతాయి అన్నమాట చెర్లపల్లి రైల్వే స్టేషన్ నుంచి. అండ్ అనదర్ గుడ్ థింగ్ ఏంటంటే మీకు ఇక్కడ నుంచి ఎంఎంటీఎస్ సర్వీసెస్ కూడా స్టార్ట్ అవ్వబోతున్నాయి ఫ్రమ్ మార్చ్. అది ఎలా ఏ రూట్ అంటే ఇక్కడ నుంచి చెర్లపల్లి నుంచి మూలాలి నుంచి సనత్ నగర్ నుంచి మనకి సో విచ్ ఈస్ వెరీ గుడ్ ఫర్ ఐటీ పీపుల్. సో నెక్స్ట్ అప్డేట్ కోసం సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.